నేనైతే ఫస్ట్ టైం అండి ఒక డాగ్ షోకి వెళ్ళడం. వైజాగ్లో జరిగిన డాగ్ షోలో ఇదో ఈ 3 డాగ్స్ అయితే హైలైట్ అనిపించాయి. వీడికైతే ఒళ్ళంతా చిరుతపులి ప్రింట్ హెయిర్ కలర్ వేయించారు. అండ్ ఈ డాగ్ మళ్ళీ మెయింటైన్ ఎలా చేస్తున్నారా అనిపించింది వీడిని చూస్తే. అండ్ ఇంకొక పూడలు ఉంది, అదిగో వాడిని లయన్ లాగా వాడికి కలర్ వేయించారు. అసలు వాళ్ళ ఇంట్రెస్ట్కి నా హ్యాట్స్ ఆఫ్. వాళ్ళ డైలీ లైఫ్లోంచి ఎంత టైం అసలు కేటాయిస్తున్నారు. సూపర్ కదా.